공포나 몸이 심하게 떨리는 것을 경험하거나 또는 헛것을 보거나 헛소리를 들은 적이 있다. 자, 솔직하게 합시다. 솔직하게 가요. 자, 지금 정확하게 진단해야죠. 셋! 나 이거 내나 제발 하나 빼고 다 본 것 같은데. 저는 20대 후반 때 술을 먹고 집에 왔는데 새벽에 왼쪽에서는 여자 목소리 나고 오른쪽에서는 남자 목소리 나고 똑같은 얘기가 그 스테레오처럼 이렇게 들리는 거 있잖아요. 그래가지고 그때 귀신인 줄 알았는데 술 먹고 헛소리 들은 것 같아요. 그러니까 막 아니, 근데 이런 식으로. 나는 이 얘기 들었을 때 지금 들으면서도 놀랐는데 윤민수 씨 옆에서 그렇지. 왼쪽에서는 여자 목소리 나고 오른쪽에서는 남자 목소리 나고 그러니까 비슷한 거, 그러니까 헛가 들리는 거야. 들리면서 자꾸 대화를 하는 거지. 어머! 야, 너 그만 와. 가. 뭐 약간 이렇게 사람이 이상해지는 거야. 아니, 그러고 보니까 저 어렸을 때도 동네 어떤 아저씨가 혼자서 계속 주전주로 막 얘기하고. 그런 거. 야, 이쪽으로 가 있어. 하지 마. 진짜. 이거는 전문가와 상담을 해야 돼요. 예전에 전문가한테 상담을 받았어야 하는 거예요. 아니, 그러면 술 안 먹으면서 평소에 뭐 하는지. 그래, 도대체 뭐 하는 거야? 뭔가 굉장히 바빠요, 나름대로. 일상을 즐겁게 생활하는 모습을 저희가 사진으로 준비를 했습니다. 네. 이지현 씨. 그치, 아기가 있으니까. 이거 얘기했으면 좀 진짜. 늘 집에만 있으니까 애들이 잔다. 그러면 이제 무조건 핸드폰부터 보는 거예요. 엄마들 채팅방이 있어요. 그렇죠. 애들이 자기 시작하면 이제 거기서 수다로 막 보는 거예요. 오늘 있었던 일, 뭐 안 좋았던 일, 속상했던 일 이런 거를 그냥 채팅으로 다 풀어요. 네. 엄마들도 그 저기 이제 음주파하고 비음주파를 이렇게 나누잖아요. 네, 나뉘어요. 네. 근데 그런